cái bảo mình na bắt thiên này lùng sẽ đâu bên tu ni ở trái ni hung hung mai ta bên na tu hi sêu là sermon khát sẽ umata avat ta na dễ chun tu ni hiền bắt thiên hagao thieng in na sata na hiền to thế na dinga he lung thima tao na anamang ven lang na it's a sermon lopi ta nanu na pa za bolenti tu in a say de he coi ha là FSC bung gup chang khana pat chang khada chang ni he epi ha ai bon cha ben ga se khom te 1 2 3 cái bảo mẹ bọn hết chỉ Bible trang hết quay mà chạy hello lo chứ naจะปังแนวจ้าจานจงเฮ็ดเนี่ยเด็กกังเตปาจะปังหอที่สุดนะหอทาโด version นะเฮจ้าเตหอที่สุดจ้าเตหอปะกายะนันนูเลยนะปาทุนนูนฮิจูจอนดีเฮนันนูนปาซาบอลินนะพัทยาเลสิจงานเห็นโคสอนนะดิ่งวันนู้นเลยสินะไบเบิลจังก็มอนเป็นรอยขัดอะไรนะอะไรทุกสิ่งขัดจนนันนู้นเลยนะป้าฮีมีนามูเทปะเทียนะเฮติโซนะมีจริงมีเทียมกิมขัดจนนู้เตปะเทียนที่มุนโซเสียเอาเทโลจริงดิเทโลตาสเมลามูเทที่งาเอาโลเสียเฮนู้เตอเสียมาเฮติโซนะนี่จะจุมฮิลายาอีไบเบิลจังสิมว่าจุนนูเลปาซาบอลนูทูปาทุงไงกิติฮิพัดเทนะฮิดำเทนะเละดำสดนะวานกำไกนะจงอหิกิเนี่ยนะฮิtuสิ่งกะกัตุเสดิอิซัมที่อิลาอวานูฮัมปาฮัมเนตะโลอิมข้าวายองเลยกิเหตุเทียมเดียวเห็นเต้นอะไรฮิตเห็น question ขัดเห็นตรงไงนบนัสสะนมุนเป็นหอยลายฮะหอยลายฮะหอยลายปากหำไอ้เราเรียกหอยลายกำหำนบนัสสะนเป็นมนุษย์ขัดกับเสียเดียวเลยฮะอินนมนัสสะอุนะไอ้กี่เปล่าไหมกี่จูมีนกันนบสะนเป็นมนุษย์หอยลายหำติเลยไอ้อมดันจะเกลซังรีสอร์ททำนะห้อยไล่ทำขัดกระเสไม่ไทยนะหอนอินนั่นเดียวเลยก็เก็บไปนะตั้มตัดสูมีนกนัสน้ำมันเป็นห้อยไล่ทำอะไรอะไรทิลดังกิลังไม่เทสอนะอีลอยฮอตปิกนิกขัดสปอตขัดไอกัดสีนาวห้อยไล่มุนองจุยไม่เทไอ้เราละ building ทุปีตะกำทุปีตะตะจงหิไม่เทไอ้วายันพัดขัดลายอาจุน่านาวเตหอยแต่ไงตัวแล้วจุนมาสังไลพัดขัดลายอาจูนบนั้นสะนเป็นมุนซูนันูและนปาเพยจุงฮิโจนะนันูเพยจุงอันฮิโจมุนนูปิตาตะหอยลายมุนซองละจุนนันูเพยจุงเขลานบนั้นสะนมุนโลโจนันเนวลายจูนันูนปมโลปะปะและนักกายโจนะหอยลายนันูนดาลาให้ลังอินทุปีตะขัดนดาลาให้ลังเนเลจะตั้มตะนาดาลาจงเลยนะลุงมงโลจนนะนูนุงจุนักาจุนะอะไรนักาขาเราฮะนะฮิตจุฮิตโอนันนูเลยนะป้าโลนะนันนูโลนะมุนจูนันลุงมงโลฮิตโอนันเนวลายจุนะตัวจงนันนาวเตหอนาวเซนเนนะมูวาเลนาวเซนฮอคูเวลจุนนันนูมูพอดเลยกับเวทนะแล้วตัวอามันอปมไล่สุกอปมดอกกูแล้วจนกับเซิงเหตุโอเหตุสุดอีพิฮัมที่อะไรนั่งส่งพัดขัดลายอมหัวตะบังนะเหตุนั่นนกสะนมุนเป็นสุนันนูเพยจุงอันนี้เหตุเหตุจะห้อยลายมุนตั้งอาจุมุนนะมองอันนี้เราอะไรตัวนี้อีพิติตามนาวเตหอนันนูนั่นเดียวลายนันนูนั่งไงบางอาจุนั่งไงน่าลายมนับป้านั่งไงบางอาจุนั่งไงน่าลายมกี่ไงตลอดจุนะอินาสางอิลอยละกอลอินโซนมสตานะอีพีที่ฮิตามเล่กิงไงตัวไงตาจุนะเฮ้ยแต่อินกัตุเซนไงเวลังเกย์เนเวโบเก
cái này việc lâu là thu cái xe thế na nào thế họ first line na tao họ rằng cái nó bỏ sao bên cái này invest ok bên là ale tu nia he cái xe nom chu ipi ti le tu nia he inu ipa te ho ilung don sa otam ipi ti le inu le pa te ho e a lung khama lung donga kapma isemo hetam na nào te ho hoi ta tu jing ka hiประเทศไม่น่ากระเทียมมันเห็นเฮ้ยแต่อากิโกกิไงตัวเด่นก็เห็นเทียมมันเป็นนะนักโกลฮานะนูเลปาทูน้ำมันละวะนะฮัดนักกิสตานันนุนบอยฮิจิจุนินบอลปีเอาแต่กับบอยกัดซีดอดิ่งเหตุการณ์อินูจงกิกิทูปีนมตะเลานะไอ้เราเลยอีปันบอยกับกิเมตูนี่ละวะกูนฮิเตเตียวแหละใครก็เปย์บอยนะการเทปเอาจ้ะกิจติตาจ้ะอินูเลยอีปันipiti say dia thu ki ngai ta lo thasit ta ki sim abang le ki hosi nu le pai gu thima kap dinga ka ta san so na chu tia hi le nu le pa chun ke ma lung ke la ki ong nu ka hi na se achuna ka lung ke la nu le pa i cha ten thu a hin ngai lawa hi le zan jong le ki mu thei lo cho ke ngai to o i ti da ne tam ka chapa he oi la ya hi ki su moi pi khat ane e to te an bu bang nan du lawa le i ti da na bu du lawa e to oi mi pi me hi ki hon le adu de o ki ti jeng cho na ai lo la na hung tam mo le na ta saung gon le i pi ti ha i pi vitamin hi ki pe le cha he hung khang de a len de o ki ti ai lung kham lung ki ma ki cho na zan le i mu lo lawa ki ngai to cho na thu na man lo va nu le pa na ka sa sang ta ona na let pha na va ai va nu le pa chun na neu lai va na mi thai chang khat na na ki phinu va nu mi thai chang khat ka duwe te na ka lai cho ke ngai chu chu ji cho oi chi lai pha chung lung thei ki le ki ti ji cho na hi che chu tu ne he I bible simu chun ipi seam na dam so na dingin le se chunga na hin kho so na dingin na nu na pa za bolen te chuna naw te ho hai te ngai to ta tu nia nu le pa thu ngai lo si a phat lo a chi mi tam ta cho chapang cha chana number 4 odia thita ai lo le nu le pan chi hi o ti na muna chi a chi na to tam pi ta am ta cho nu le pa thu ngai lo hi dam so na hi poi ti hi na tam ta ve he lo ta chu khat ve hi chapang nu me chapang khat he na anu to kina hon so anu to kina hona anu hin apole hi ti hin va hin hi ti ana hi adi poi ti aphoi le lung hanga hampalo na adon he cho pathin lo pin na ting se lang na hi lai chu hi chilang kangpuk pilang area ho hila kilomin na he cha chun ka parents ho ka student ho nu khat ni ahung ngen na ka ina ahung thlai veng chapang khat in hampalowa donin ka in ko te hin sadar hills lang ho hin to hin hospital a phai langa po velong se tain taw na nin gel to in ka chapan ka madam novin taw pi le damin te ka ta sane ka se na tin in sol heti so na hi che achu ken song kina ka loi ho ka ko khoma hoina ka taw cho pastor ho ka ko wa ai po hi tabang thil su o min taw na gel to ote ka tin ai vain a phat ana sot ta na zani ai se bang cho a pet a chun hele me hol ho ki heva helang le me hol ho cho na ball pi ula na ki hu do zo mai the na e bang a thi cho hospital mana hlon wale thita chana ngai to taw naw te ho anu dinga chu itinat ding hetam na nu le pa su zum heta cho is it so hin so na thu ngai lo ki ti hi dam so na hi lo chu tu niang chapang neu cha cha hi la ya neu cha cha ho hoi ta ngai do tu a pa na nu te ven na phole a thu na man ta lo cho na nu le na pa dinga chu iti nai na ding hetam na is it so mi hon mi ching mi thiam hon a kholo cho wa noi le se da thu chang ngai pen he pi hi de o ti a research a bol na wa he na a ngai pen chu pi ha pi ding ana ta san wa nu ki ti mother ti hi a hi te cho thu chang ngai pen ta chu nu he nu ki ti mother ti hi a hi te chu na
อะไรRabindranath Tagore จนพิเศษทิลซิมละอาหอยเป็นหินนุ่มเอ๋เหตุจ้ะจันละเอ็นเอานุ่มเอ๋เขาก็มาเกษตรนะภาษาหล่อดีน่าสาวะนุ่มเอ๋หอยเป็นนุ่มมุมหลงนะดูงาขัดนัลเดวางกิเสียมชูอิมิดจังปอดตัวดีอากิเวชนะที่ไอ้งงสปริงบางไอ้ที่ไอ้ราวน์สิ่งเหล่านั้นนุ่มเอ๋เป็นนุ่มมุมชูอะไรที่จุงจูนันนุ่มเอ๋หนาวในเทียอมเอ๋อโลปีนาดีเสด็จอาทิตย์ชูนะเฮ็ดเสียเห็นเฮ็ดเสียจุโหลานัดเสียว่าอินนั่นคนเต็งเลยก็หาหน้าฮอลมาสัตเป็นอินูกี่ฮอลมาสัตเป็นสุนะจ้าเตติตาเราป้าเตจงนะอ่ะฮงอ่ะปอดตัวฮงทุนละข้อยานันูละข้อยาจีฮีนะนันูละข้อยาห้ามเตนูเตกี่ฮอลมาสัตเป็นโซอ่ะบันทิงเลยแต่ซาอิดามโมติงสองเลยนะมีอิจานินเอเซนเห็นหลังให้สองเลยมีดังยินจานเขาไว้ในบุยปีสองเลยอินูนจอมสักขัดอิลุจังหออินสดปีอานะไอเราเลยตุยตักมาอิลุจังหออินดีปีเลยคิดดำหุดหุนานะเกลเอานะอันนู้จมดานคนนะนูมันหลุดดานตัวเนี่ยเห็นเอาแต่คนนะท้าเปอันเหตุเดียวกันเลยนะเฮ้อาบันเดกะไงตัวเต่าฮิตสิเก่งกับ student หอก็มาองกับเซซิโซนูเมหินะจีในเต็มเลยปะเทนทิลซิมไอเกดังดันเฮ now involve nu in now involve เดียไลนะอันกิดูเราจ้องอันเล็ดตัวยังอิโลโซเจนะกินเทเราทันีอาบังจุดทุ่มจังเฮนะอิจิลตุยกายกายจึงวิจับไงอิจิลกายนะอันมองคิดดูเราอิตาสักกอบเสียส่วนจริงอีพิจิองอาสุงาอีอ้อยสุงานังนักกิจิลสิจ้ะปะเทนนังจุนนักหินซิมสิอาจุนะนูจุนกิทูฮิจ้ะอันนองตุยองคิดดูเราอันกำหิมตุยเรานะอะไรอันกำอาหงตุยาปะดาอันหินตัวปะดาจะอีพิติกิตามเตเลอีอ้อยสุงานังอาหงเลนเจ็บตานะอีโอยกิกำกิตาจ้ะอันเนตุยจงตั้มพิตากินเทโลนะอุนโซเกละอีโอยหุงเลนตาอีเฮนัลำละมานุมโลนุเมอาฮัดโลออยห้อยโลหัววางจะออยเลยนะเด่นอัดสดนะที่วางมูโลจ้ะนะกิกุนจงกิกุนเทโลเอวางจิปุ่มพุมาจ้ะนะนุนนาอัตโตอานะนาวเตอปุอานังนะปุอานะนาอัตโตเฮจ้ะอีกองนาอีโตจงเลยกิโตเทโลกิสอดโตเทโลอันเอาผู้หอยโลหัวบางจุนันนี่ขณะฮีสุดกิท่าเซมินิทงานตอนนั้นสุนท่ากิไลเซงนะโคลาจงกิจิเทโลจ้ะหวินสุงาจงลุงมงากิโตเทโลจุนะฮะดันจุประเทศที่เสียมกิดังดันฮิจิอ้อยสุงเนวจะขณะนี้ประเทศนี้นังเจนนะดิ่งเสียมจ้ะตุยนังไงจัลเลswimming pool จงนักคอยปี air condition จงนักคอยปีนะนังไงจัลโจสิจุนูอ้อยสุงาลิงเสร็จนักกิลกิลจงเลนันูนันเอหอจุนังอินนันเอสอนนะไอ้วังอพาดหงลินเตียงตาเลฮิไลมุนาจุนอุมเดนาเลนทีกิติฮิโซอพาดหงลินฮิจิอาจุนูนกันเทตาทักกูวิงนังนะหินปูโจอ้อยสุงานะอลอยกอลชีนาจงชีเทโลบังเลอตายกิสดาอ้อยกิสดาอิสิละไงลุบองเลนะอีขุบายลุบจงเลอีกองคำกิเฮเลเลอีขุบาละกิลุมเทโลนะยันเทตาคิมเฮจิจุงโจนาจูนาวเตหอนนับเปลี่ยนพาดนัสูพาดอาหงเทนาจูนุยนาวสูนัดกิโตกิโจอันนั้นปะเทนินเอวีอันกาวสับนะฮิโจนะเทกานี่เอเซอาจูยันเทตาจาเลนาวนะหินดิ่งอะเฮติจูปะเทนกาวสับนะจูกุยทุงอาตาจอยนาวสูนัดวางจูนะมองเฮปัสสาวะนะเฮลโลจูนะนูเมย์นาวหุ่นกิเวอินาวโซนัดจุดทีเลยเห็นกิกอากิทิเทสิอีกองเห็นนะนาวาลเทนอีกุยจางหอยแต่กิบดเขียนบางเสียงโซกิกับนะกิโถลาเลโซมีจริงมีเทียมฮอนอาเซนาวชุนมีเฮมตาสาหินนันนะเฮอีพิม
up te na ti tau te a unit of pain 45 degree ti tau te hitsan hin mi him ta sakharin athu the ha te so 45 chan apela le thina e tai chu ki thizing a ha te so e vai nu in nawa hin nei te nga hela na nau te ho nang na hung pina chu na nu in 45 sanga na sa zo 57 degree unit of pain so athu ha te so an dan su sei the lo mi him ta san at nat athu kalwal su na nu na thu he cho he cha chu hi chu ipiti sewan thela igu I chang ho he na hilaya igu I chang chlai ho he eki so mat na zo se mun som le mun ni khat ve pila ki pil na to hun aki bange te so an nat dan su na na gu khat ve hilai ki pil zong na na ki pina nu anat loi na thi rong na ai va nu in naw ne ya na naw te ho nang mong pin tinga na nu tho na chu an na he ai va in til ki dang ta khat pathin til sim ki dang dan hi chu banga na ki sa ki kap ma ai va nga na o na ka na hong pin la na hong ka ana na meli mu chu inat na so si chu beijing so ki lamang bang zing beijing a he ki dan chu nong pin ya o no nu na pa ki pa dan so mi khat pa na experience sai so ka cha pa hong pin ka ki pa pe sen wi cha ho ke at so wi cha ho meng cha ho he ka wa ha te so ka wi cha ko ma ka chin amin chu awum dan chu bobby bang hila bobby naw ka nei ta so pasal khat ka nei ta cha ka meng cha ko ma ka chin cha ka nei ta ye ka ti te so hitsan ge chu na nu na pa na ki pa so na pi na chu na muntina phone naw ka nei ta ve pasal hi nu me a hi na ban ti le lang ya call ki na naw ka nei ta ve ki pa mi zo se na ki pa pi so na ale hi cha chu ale nu chun chu bang na etho la se a chu ki gim hita chu ona abang chu operation ong ki hui kit na lai na ki chat thelo e wang pitia zan le na hung gil kit na hung kai mu thelo anom kit ta chu na nu hi akidan dan chu na pathin thil sim ki dan na nu te su gen the hi beta ho na wang si deu hi ki dan chu pasal pa te ho hi abang khani anaw nei ting le anaw sen don mong lo a chum langa na ki hi cho abang wang chun alung se a chu anaw chu hoi ta anu ala le te avet kol hi cho na ale zana nagil hong kelta na hong ka chu nu chu itabang in gimin ki cholin ki imul num sel zong le khat ve na hong ka le ki headset cho ki tho in tin na diaper khela ngai le ki khel na to thelo sa lup na banga ki ngaya na ki va he cho na nu noi tu ya na hong khan le he cho na ki fa ai chu wa chu ipiti tam te la na hung khan let che na nong toi the na bo khuma nong ki he the yaw chu ki pa dan chu tu lai ho chu ai pem ata sa ki khel na hum za na alim zong a koi mai theu ta chu na tu lai chu pathian long sit na za la diaper khan to do dong zu ya diaper ta ping la til tirong diaper ki chen sa na ma sang la ya chu ni dang la ya chu diaper zong lo chu pon ki zang na a pon chong ko le ki khel ki sop ale hi chi chung chu na chu piti ham te la pa te kim khan hin nu thu na he them lo hin vo ki zina la yo chu na an na dan chu me hin kho he ale cha chu nong le ding kal chu na nu na pat ki nem ta nong toi thei ta chu candle bang ki de me bang ki ti ta chu ai wa na ngin na mit mua chu awa lep na mu si a chu na de chu a me lang chu na do ya na tham ding ki got chu phala na nu nong pom do na pan na pom do na pom do amun so ma na koi le nang na ka chu tabanga chu tu nia zo he nangin na de thil kha chu pathin ne nanga dinga aphalo a hi ti he ra na pom do je cho ai wang nangin pathin I bola chi nei pi lo ham ti ki phin ji ki hathiam ji lo chu na I cha chu na hung let kal na hung pau the henu hepa na ti ni chu na nu la na pa chu ki
kipa mong hina ale school kai thea nong ngumta cho first day of school na sot pat sat ni penso nasa mong kikipa hina ka cha school kai thei tai hung len in tin le kha phaten in sementin khat vele officer ka hi sa deng abang le azat ki dream cho na school nong kai nong ki khena ko hana zot masat pen na school get na miss ne na nu nong ngala na sai chen na nu chu na dal jeng cho na nu chu na ki pom sa pa cho ale na hung let zep ta class 3 4 5 nan simta ipiti ta le na nun school na hung nga zo le heno ni nga atahin na za cha na me na ale na nun zan zong le na hung va the ta class 7 class 8 na hung hita na gol hang til hung ki gol han sa pan ta zan zong le na va do le na nun boy hoya na chi ham te phone an bole I bola ju nei hol ham na inu te osanga ki ho ki ta cho now te ho anna dan ke lung de la na nu la na pa te ho osang en ho pi pe ven anai ka ti na itsa a het na sa na sen na tu yu va pa na hin ki chen na hin ki to mo va inoi tu ya na hin ki selet sa ava tu ni na ngin na nu na pa na sen sa an na pe se zeng ball hi venti na Matthew bunga changli na chune pisem Matthew bunga changli na simote hin thong do mong bo sorry som lenga so Matthew bung som lenga khanin gang te paunin sim do pi bo long set ta en hong ting to ben lang Matthew bung som lenga sangli na simo bale Pao me izine mitile pathenin nanu na pa za bol chule anu le pa hausia chu thi hil hen ati chu na anu le pa hausia chu thi hen ati chu bible in pathenin now te ho na za kha lo mai theo chu bible chang he na ei wangin pathenin nanu le na pa za bol chule koi hile anu le pa hausia anu le pa za bolo chu thi hil hen ate chu nu le pa za bolo hi thi na hi van gam kai na hi poi ala hi che chun nu le pa za lo ta ki bol ta na nu le pa inop no ma ki senta lai na dan hi na hi che chu nu mei hon zong hoi ta in ki ngai to ven lang na nu mei ni khan zani ta iti ni khama khong ka sei ta na nu mei hon zong sinei dinga na ki go tengule na te pi na te pu chu na nu le na pa bang na ngai lu thei lo dinga hele zinei ding in ki go da ven ti ka tep no mo na am ate pile na te pu chu nang ma nu na pin na nu le na pin na pa ta banga na gel the lo dinga ila zi nei hi ven ka te chu aje chu na ziding pa na zi pa hi na anu le pa tu din mun alhun na ding officer a hi na dinga it's ki ha an gen the pia aka pi hona a hi su pi hona zum le za thu pi hon ham chi chu na het pi nga hi nu le pa dinga na be se je ga hi na tu la hi ka ngai tu te se hoi ka lung se dan te se hoi na tha nei ta lo cho a cha te na lung se lo wa le sei ding la tha la nei ta lo sei ding la nei ta lo na ki ngai si jing deu cho I bola abang kom le kap deu pathian ko ma pathian ka hin kho la tan hi ta bang gen thei ka tho sa hin ati deu cho hi ja chu na nu le na pan na sitting pa twa zinei sa ho zong hina te nu mei
nu mei wang hi ipi iba ki ti ham nu mei ki phat lo dan he na mi in sung ki to ta zong ka chi a ka ki su ke jeng cho na ka sai chu na ha te pi te pulung sit lo an le tui zong aman a te pul choma adu do ki ne ding a te pi te pu don lo mi ta ma cho ale te pi le te pu chun thala nei ta lo amani ana ima cha kon ta lo na neu lai azipa nang neu lai chan chen chu agel honai te chu la si si honing chikal wal cho bol the honom ta lo cho chu je pasal ho zong na hi ta bang ma chu zina ne ya hele na zinu nu le pa zong chu nang nu le pa panga na lung set ngai na hi chan ge chu bol so na nge na ti wala zine ding ki gong taw chu ti lo le mi ken the na na hi beb deu hi ti sa no me na hi chu le na nu le na pa sanga na hong len zo tan na ban tha zong a hat tai na chi na zong sang ta na nei tai a hi wangin pia na nu le na pa sim mo hi na ti so nu le pa na mol be se hong ki kum hin tip be en umen ti ho hi se hi taw i ta bang in mol hen lang i ta bang in nang sa in jing mo song leo chun jing mo so song le i ta bang in he na chi na sang ta nei song le chun na nu le na pan a head til tam pita na he lo ma hi na nu le pan na dinga til a bol hi na hin khwa song na sa zo lo de koi ma chan nu le pa til pa bol hi a hin khwa sa zo lo de chu chapang khan he na all age home aga chi chu a school hin all age home aga visit chu aga visit ovale a pi aga mu chu na India a pi aga mun tin a pi chu ko ya ka kita kap chu a pi cha hona chu ki ka to hon chu aman api ho ya tam ti a het lo cho anu le pala se pi lo api cho angaya ngai cho ale khola chi ham ti angai to cho anu le pa chun api cho thei nom lo se all age home na koi cho anu lung api lung tim na ding dan cho na chapang nuang cho api cho akoya kap cho api cho na ki ka to hon cho na tabang chu tam pe ta o me ta khat ve zong e ho gam bang a he po na nu me khat hin anu avo cho na ka sa dan ka vet zo lo cho na anu avo he cho anu ko ma hin na agam pa tau na agam pa ta hi nei pi na ti cho anu in ka na upa na ko ye atiai le anu chu amal ho hi a pe pi na avo cho anu chu ki ting chung chu ka zeng cho tu lai cha te hon nu le pa na sa lo le hi ti a ki bola ki pe a kap to tha khat che ki hi chu na i lung thim kap zeng so i chi na chapang pha khat e mo le o ki cha jong hi ti khonum ta ve le te na i chi ne alam pi pa ma nen lo ana kham na thei bola nen som hoi mo na ki sa chu ama ho jong anu le pan i ti agel mo mong dem te ki tho zo lo chu na je a chu cha te ho nu le pa he za bol te wen te ka tep na no ma he na neu la ya chu na nu le pa nung na ka ji cho a chi do na hon sana na zui no ma na ka cho ai wa tua hi na nu le na pa so in nang ho na ngayo ta cho ai wa na da la le le na nu le pa hi di cha te to phat man kho hela no mi sa le se chung am lo cho khat ve to he nu I to na pa am ti ana I kom ka kom dung wa na hung to wa na hung ki nge sa wai ha le I tha ki pe hut zeng cho hi se a chu tu ne hin op evangelist khat na testimony se na achun kana ki ngol sa te chuna kanu hin zan zong le thau me an ki de na I hung hol zi te so ka loi ho to ka wa zi bang le mi to ka ki na zi te khat ve yong chu zan lai ta in kanun me thau me an ki de ni hung hol en hungin e ti te so na hi ti a chu kana ki sa cha vai ka pa zong hin boy hi ti hin ta hin e ti zen ka don boy te so ale khat ve him kaloi ho to ko na hen kanu hin fo apa hi bp stroke ane ana a keng lang khat hi kala son zong le hoi ta son thei ta lo kapa chu ka za cha ji ti so mila a ka muang le kapa pel na ding ka ki sel ji ti so lam ka pel ji ti so
ก็เปลสินไอ้ละขัดเวฮีก็ร้อยหอตกวานาวเห็นกันูเห็นฟอนันบอลเห็นบอยกังเจริญหงเห็นนับปาเห็นอันดำไลน์น้ำมูเราดึงกะกีใจอันเดียที่สุดสภาพนั้นเกี่ยงก็ร้อยหอจุกตาไลน์ฮอสพิทอลลังก็สุดได้แล้วก็ป้าจูอันดำหมอที่ดิ้งโกนน้ำตายที่สุดยิ่งจนกับป้าเห็นเอเวนอากรรมการทั่วเซโกนอาทุสังขัดซงก็จะตะปอยที่สุดทั่วเซเทตะปอยที่สุดอามูจุกิทิ้งจุดเฮปายไปทำนั่นเซนมเซนก็เตียกับบิลกับดองเลยอาทุเซจุก็เฮตะปอยที่สุดอะไรมันเซน่าจะโอ้กับป้าเห็นเซเทตะเวเห็นลังเลยบอยฮิตยาโนมเห็นนักก็สเปเซเกลักชีดิเกตานะนันนัวนัลุงเซดินตุกัลฮิตจุดน้องตาเห็นตีเตดินก็ตัดสเดที่สุดอะไรจะจุนเกสงกับป้านดาร์ฮัตไตที่สุดกับป้าทิตายที่สุดกับป้าเห็นลุงนัตตากเสียมสุกัตตาก็คิดสิเบสเสียจังหินสิเนียคนสุนก็คิดเสียมไทยที่สุด evangelist ทุปีตาอังหิตายนะตัวเห็นอามันเสียโอ้กับป้าดำนาลายเลยกับป้าที่ดานวางยินกับป้าน่ะเป็นสุดเพียงแต่ละทอกิดนี่แหละนะวันก็มากับป้าที่อาจุกินเนบนันเอลว่าที่ตายที่สุดวางยินทอกิดดีขวดเองเลยเยซูคริสต์อังสุงก็เก็บมูตัวหันเดี๋ยวจะกับป้าที่นั่นตันสุโอ้ปอยก็ดำไหลนะก็ซิมท่าเราไปปะทีนึงก็เท่านะบางสารเราอินะกวยหินายที่เดียววันก็มาสุกับป้าต้องก็กิคอยหันเดะที่สุดนะเจ้าจะน่าเตะหอฮิตตะบังดินมุนซูอิจุงวาสงลุงเทฮิอ๋อนู่นเลยป้าฮิตยาฮิฮัดเซิงดิ่งดำเซิงดิ่งยังไงตัวฮิเป็นหงทัดซ้ำเดียวฮิอัลฮัดซ้ำนักข่าวว่านั่งยินลุงทิมนานะเสียมาเลยถ้าซ้ำเจนนัดจ่าเลยนั่นเห็นพาดินัดตรงเทเราหัดเราอพาร์เราว่าที่นัดลานมูลสุดเดียวฮิเจจนตัวนี้เห็นนั่นลุงเม็ดนนนั่นเม็ดโนเวนนั่นลุงเม็ดนนก็เสียงโอเวนลังนั่นนู่นนั่นป้านั่นบอลดานหอยก็ไงตัวมองเวนเอาเตะก็อะไรไงตัวนั่นนู่นนั่นป้าที่นั่นบอลลัมนั่นนู่นแล้วนั่นป้าสุงานนั่นจันนั่นขันจันเห็นนั่นนู่นแล้วนั่นป้าแค่ป้ามองนั่นเดิมนั่นลุงใครน้ำนั่นปะเทเนี่ยนั่นนู่นนั่นป้านั่นบอลนั่นจะแค่ป้านั่นเดิมอนุเลปามูเทปะเทนนูเลปางซาเราจนปะเทนก็ตัดสเดปะเทนก็ใจที่จะโจเซกิฮิโซนั่นที่เราฮะปะเทนสุกิมุเราโจไอ้วางปะเทนินมินาอิมูเทดิวปะเทนไอ้ปิโอโจอินูเลไอ้ปาฮิโซซีเกคายนดรซีเกคายนอาสารมันจนฮิติฮินอาเซียนนะนูเลปาฮีฮิตฮิตนะเซนเกวังกันูเลกป้าเฮกังไงด้านกันูเลกป้าเอาตัวก็คอมติงเลกฟอนหอยก็คอยดอยติสุนะกฟอนหอยก็คอยดอจินกันูเลกป้าหอยแต่งก็คิดฮอปีซีติสุกันูเลกป้าอาจิสุกฟอนสุซีเห็นลังเฮเลอัฐก็คิดเสียมเทติสุนะไอ้วังกันูเลกป้าไอ้ตาเห็นลังชิตาเห็นลังเฮเลนูเลป้าสุอัฐกันไอ้เทเราเฮติสุอิเสียจนดาวเตหอนทิลกิตีหินะอีกอมาเอาไลเสียจนอเวลูกิเฮลาจนเอวังอาอาโกนันละมังอาหงนมเนติงเนี่ยอันนั้นตานับเวลูจนเกเฮแบบเซลเฮอิเสียจนอวัยกิมาใส่ตัวนี่นันูเลนป้านับบอลนะเฮกิเสียมทะเอ็นลังกิท่าเสียมนันูเลนป้าซาบอลนเลยเสียจงานัดดำสดนัดดิ่งดีฮิจงทุเต็บตะโกมาทุปีมาสาเหตุจงทุปีดังฮีทุเต็บอิปิติเสีย promise เราโจนะทุเต็บมันอาจุยเฮเจ้าจนอิปิติทำ experiment ขัดบอลนะมีขัดปาบางจุนบอทลเฮตัวบางเกินกัดได้ตาขัดฮิสิอิปิติเสียบอทลขัดที่ตาที่บอทลเขาอีตาขัดสุสกุลานักกิปูติงาเฮนาวฮิกับปีตาสอนกัปีเจ้าจนอามาจุนกิลาเห็นลังไปมังทะเลนะดอนลอยน์ก็เห็นลังอาเกงินสดพาเห็นลังมุนตินาดานทะเลเกยกับกิปะเดมทิลขัดอามันเดินเตหอยตาอากิปานาดิงกติอาบอทลหอยตาขัดโซปิโซกับปีตาโซนักกิลาเจ้าจนไปมังเงินลังเราเลยเกงินสดพานังเราอะไรมุนตินาเตียนลาทางที่ตัวอินเซียมเลยจนเกยกับกิปะนาเดม
ก็คิดปาเราเด็ดโซนะอิติดานากัดลุงหางเด็ดโซอิตาบังอังจูนู้เลปาเฮปะเทเนนะอีกปานาดิวไอละวาเลเอจิงดิวเอเวงตุบดิวาอินูยปาอิปิอุโซอินูยปาอิซาบอลวาอันโนอินอบมาอิเซนวาอินอบังเลอบังกุมจุนนะอบังจุนอินูยปาจงกิวงับจ้าโซอิจิติงตาเลจุนปะเทนฮีอลุงทิมอนายเด็ดโซนาซาเด็ดโซเจ้าจนตัวนี้เห็นเอาแต่หอนหอยแต่อินกิไงตัวเวลังนู้นเลยปาทูไงเราสิอากาศสับจันขาดเหตุจันออกมาเหี่นั่นนู้นเลยปาสุลงหางเฮวินอิจาวเลยนู้นเลยปาอากาศสับขาเห็นลังเฮเลยน่าเห็นขวานวังสิดีจะกบองสุอิปิตยาโจเซลาวดิ้งจะกบจนอนุอปากระเทบจนนะอปาอาเทบาอุปาอิสาวพัดเทจันดิ้งสุอามันอากาศเทมาอิสาวพัดเทโจเสจมาจังตาจนะไอ้วังอาฮิจินียพัดอาจุโจอาเซจอาจุกีจ้าอุปากีจ้านะอปุเตกำลังอาจามตาจนะจามาอามันอปาเทบจอาจุอามาจงเทมาตาจนะอาจินีดิ้งอาราเชลโตอาเดย์เปเสจอาจุกิไงหัวนะไอ้วังอปุปันกุมสกีนานะโตดิ้งจุโจเตเลกัจโนกับปีดิ้งนะเหตุจนะอะไรกุมสกีวิ่งเวงน่าโตกิมาอาจินูอโลโซนะรัชเชลโซอโลอะไรกุมสกียกิจยาเฮปูกุมสกีนากระตงตายตูนกัจดิงรัชเชลโซเนยปิตานะติจุนะอาปาอปูจนเฮงเงกอลวาบอลเตติอากอลวาบอลวาจานไอหมดจัวคำลายาเฮอปูปาจนอามาเล็บซอนกิตาจุนะอาเล็บซอนอาจิดิงรัชเชลฮิตาลาวินอาวูนูโซลียาโซโซปิตาจุนะจิปานันสกอบจะลงหางอาปูปาก็มากิพินัยละกุมสกีมานั่นลอยกินาละกับปีเดเหตุจะกุมสกีจะสวาปังกิตาจะนะกิมเนฮีนาวเตหอนูเลปาโจลเฮบนานูเลปาก็มาทิลทีเล่าตาบอลเฮกาวสับจันได้ฮิเจชุนอะไรกุมซอมนิวาเซนตะบังฮีอปูปาอินานาโตจวาอินลังหงกิเลดิตาสนะอินลังอจิตาเงกับจีกัจจาเตหอเฮกิปุยิงกัติงอาเตียอาหงกิเลอาจุอิปิเตียจักอบสุอาอูปาอิสาวกุมซอมนีมัสสังอาอันนั้นเล็บปากีจัดนาจูกิทิ้งเสียงตาจูจักอบกีจัดดันจูโอ้กูปาละสกับมีเห็นกาลบอลมีเห็นเกเลกัจจาเตกัจจิเตกัสุเตลากาลบอลสิกะเฮปโวนกูปาเห็นเอนัทัดขานเตติอากีจัดเตได้อินลังหงฮิจูอากีจัดดันจูจิจิอาจูอาอูปาเมปิติเสเดฮามลุงฮอลน่าอาจูกันซาตัมพิตาจงอปุยจูอาสอลมาสัตน่าอปูปากะปิอาอูปากะปิสะน่าโซปานฮิตสิฮิน่าเปียฮิตน่านาวปางอติงอัมโลจูน่าอีเจ้าจูจักอบจนทูจังขัดจงเซลว่าอาสุเตจนทูอาหินหลุดน่าจูปิเซลจักอบก็มาจูน่าอูปาอิสาวินเสไปจัลลีอาหินกิปุยนอาหงตายเตจูน่านังลำโตเด็กนอาหงเฮตจิพาราสกอบกิจัดดันสุกอุปาฮีเสไปหอตะเกมาทัดดิงาหงหิตันแต่อาจารย์คู่ฟ้าปะเทนะบทตาจนะนาวเทหอก็เซนมสุทิลดังเฮลโซนูโจเซนูเลปาดิโลตาบอลเฮนะอากิมเนยนะเฮโตโลเดียวเฮฟังนับฟังอุปโลเดียวเฮจอมขัดจนนมสนาวินาเตฟังนะหงลงดิ่งผ่านาเฮฟังพัดนะมองกิตินะจันโลเดียวเฮอีเจ้าจนอะไรพิธีองจักอบจูอนุตัวจงกิมุตลอดชนะอนุและปาตัวกิทีเขียนตาจูกิทีเขียนตาจูไอ้วางอาจารย์คู่ฟ้าปะเทนะกิบทปีเสียจูปะเทนินอลุงเสนานะเอาปามังอาจูกักิลาอาวันเตลินนันเอาปาฮีนัตโตขาเทโลดิเฮติสนะอามังอาฮีอิสาวินอันเอาปาฮีอามูอาอนุชานมายากับมานะอปูละดาวหัวจอมูจอจะพานาให้ปะเทียนวันเทเลนอาเฮสาดงจุยาจออามันอาอุปาจอกิไงดำหันตาจอนะกิกาโตหันตาจออะไรอิปิติตามอิติอะไรจักอบจัปเตเฮนะอาจารย์เตสอมเลนี่เนี่ยจอโนเมขัดต่อสอมเลทุมจอนะจักอบจ่าเตจูไอ้ฟังอาจารย์เตออนจูไอ้กิเราเทตังแต่โนจูจักอบจัปเตกิเราดันจอนะอะไรโจเซฟส่งจูอาจูมังวจุลนะโจเซฟเป็นกำ
la pete apan boy na ute hi agilukil be se tante athula ki zatapon dam hinavam ka ve na te abuchu na pusa Joseph golhang chapang kum som le segi be min lai chona chi agim ta abuchu na pu a kilometer tam pita ke nga zo zowa cho ute na umlo chi phana mi khat ko ma ka ute chu hoilaya ham te la do than langa chiu te ati ka zai ate chuna do than chu ama achina apana chu kilometer som le nga vel hikit na lai cho chi vinga ute aga hol do cho ute amwa cha ki pa dan cho ka ute ka mutai ati a buchun ki pa ta a hon do gu la ya cho ute lung thim sita ana bol ki ta chuna tha ding go do cho a song khola sut pi wa tha ding go do ma chun heu nei ngai da movin ati chuna amon na jong hello I pi ka bol si do mam nei ngai da movin te ute ko ma ngai da ma thum cho ewang ute na ngai dam lo chuna tha ding ati wala o pa en riu ben in isu pilom lom that po te ko kho sunga ko yo te ati chuna gu thima ka hu do de ti cho ewang en bua ne o vale median mi te sum kol ve ho hong chuna sum kol ve ho chun koma chu akizo uta chuna akizo va apa alhep ta chuna apa koma kel ngoya thawa Joseph song khola chu ta dawa na chapa song khol hinam ve in athisain ganchana tha hitan te athisan ka move te chuna Jacob chu ai tan chu ka ma hita chu o ngei zo thi ta lenga ti chuna na sa da hi chu Jacob chun apa na hlep na chu akhang nga patin ipiti se te ha a hin to pe cho e chi so chun athu sim cho chom langin se la Joseph chu prime minister hong hita chuna patin a yin se a cho Egypt gam sung pum pia prime minister hong hita a so pete zo se zong angai dam ta chuna a so pete chun o a het la o cho chipaya ga bo wa he pu te so Joseph in amang chung kilang chuna kamang kana se lain nang ni tivin ni vovin ati lo chuna Joseph in angai dam cho aso pi pa Benjamin amuwang ba cho ma chun Benjamin hi athaw hitan te ke e ki bol na banga hi Benjamin zong athaw hitan te ta Benjamin nan pui lo wala ne la cha ka pi lo de hati so Benjamin an pui wa chu Joseph chun anaw pa muwa chu ki team thei lo ta chuna ki sel zo ta lo in room langa chi a bil thi ga ki thi ji cho na hung po do ki ji a anaw pa chu a chai da aso pi ho chu ki si mong ta ve anaw pa zong abua ne sa bu chun chu anaw pa chu alenga atam zo tui zo koi pi cho eva so pi ten eng se na mel aput ta lo pha ba chu angai dam a me gilo ta po ve ti het pha da chu ka ki ta kap ta chu na aso pi ho chu ki chau ta chu ke kahi Joseph kahi ati hong ki phong do ta chuna asu pite ho chun apol na zo siu chun gel do wa ki cha taw chu eva in amani pi sem ka so pite ho hong vin na nang hon nei na zo do se vin ki phalam hi vin pathian en thila gon ke zo hi e na sol ma sa he ti so pathian thang vai na mel na nang le ke wang chuna min I chunga thil si apola le si so che akile thu nom so evan Joseph chuna so pi ho angai dam hi chi chu hi pathian ne khat le khat ki ngai dam to dinga e ko naw na hi cha chun apa jong ga poivin apa na thi ko na acha te hi ko khom hi ta so hongovin ka thi dinga itan phathe ka po de hi ke ya ko nen hong ki ngai ven ati chuna chiu ta so apa lup na zal khona lum lai so Joseph zong chu prime minister hita cho cha te nian ki puya ai wanga ase pai hon zong gat mai theu chuna ai wanga apa ma sanga chu kineu sa ta deal su apa chu za bol na pe cho now te ho I tabang yin chi na sang ta ne in lang na officer len ta he zong le chun na nu na pa sang na let so lo hiti na su mil lo de su mil hi be ven hi cha chun Joseph Jacob chun acha te phat then bo ta chuna Reuben Israel te da na chuna Judah te da na chu chapata apen chu go zo si chang de cho ai ho ta banga na hop thuma hop ni chang de cho apa go chuna apa go zo si cho ama chan de cho chu le thim pu hi cho ai vain apai ne pitian sem Reuben nang hi ka chapata pen na hi ka tha hat la ya ka tha hol pi zunga ko na peng na hi ati suna atha hat pen na hi ka tha zunga po na hong ki sep do na hi
อาทิตย์นะริวเป็นสุกิปะไม่เทจไอ้วายินอปานิพิเสียนังฮีอเลียนเป็นหงปังหินอาทิตย์กาวสับตาจนะริวเป็นเต็งอาจารย์นัดดันสุอัดเลียนเป็นอาหารเป็นหงปังหินอาทิตย์สุอีพิเศษเนี่ยมีที่เลนังอินป้าจัลคนน่ะจับบอลปุยอาทิตย์สุอาป้าจัลคนอาจารย์สูบโจอีพิเศษเนี่ยมีที่เลอาป้าไทยเกมหัวลุกปีจนะริวเป็นจีเจ้าจะกุมตั้มพิธาจีตาจะกุมซ้อมลีจงจีทำไมเทกุมซ้อมงาจงจีทำไมเทวังอปานาสุมิลเราจุนะฮิเจ้าจูอาจจะป้าจูพัดเทบุเทตาเราจูจีเจ้าจูอิสราเอลเตริวเป็นจิตหาหอเห็นลำกายาปังขัดจงกิมุลเราเทียมปัวจงปังตาเราจุนะอุตสปตาเป็นไอ้วังอาจูอาบานาอนุญาเตนี่จูซิมิออนต่อยกุยตาเลวีตาซิมิออนต่อขัดจุนะอากาสับเกี่ยวจะโวกัลฮากาฮิจิเตนี่กิขบนาอกระดูดหีเป็นอามานีปูนผู้สุงจงกระดูดหีนะที่สุนะอาจจะปานพัดเทียบุเทตลอดโซ่พิเศษเนมติแหละอาสูปินูสิเกมมีเตนเฮาสปูจะปานอาหินเรมานะอาหินสุทางอาจิจวะก็ได้เป็นเสนกิเจนปีวินอาทิอากทุ่มกินนะอะไรอาปาเห็นอาจุติอาหิเลเกหออิสราเอลเตดานินนังฮอนจงนะเซบุตันุเวนลังจุดเองเลยกิเจนตัวเดียวเหตุสุนะอาปานฮิเตียจุจำนะอาเซียมจิงไลอาจุอิปิเตียอามีเตนจงอาพาเอที่ว่าช่วงไงว่าเจ็บกิตันสุเกนมหาปัวอมไลตาว่าอามานีอุจาจุกัจจิอาปัสสาวะเสียกระท้าตาจนะอาปาลุงนับเป็นเสียพัดเทบุเทตาเราโจนะฮิเจ้าจุนาวเทหอกเสพจูนูเลปาจุงไงเราฮีกาวสับจันนะฮีนะฮีคนลุงแกยันนะโถโจเราเดฮีโถโจปนเต็นนักกูนักจังเดงอาจงเก็บนะฮีดิงาฮีฮิเจ้าจุนตูนี่หินอีถ้าบางทีนะเทมนั่นเนี่ยจุกอยากวนทำนันูเลนะป้าวางฮิโจนันูเลนะป้านะพัดเทนะดิงนะดำนะดิงานะดำเราเต็งแล้วก็จะดำปุยเขาเป็นมือเต็นลงเสเต็นเต้านั่นนี่เกลโตเป็นติดสุนะhospital na nazal khuna na luplai zinga zong chu na nu nan pa na ka pi pi cho adam to te o dam to hi te o te kam khat sa zong chi het an na ne the lo lai boy kam khat se se ne ham to o val ham to o te na kam na ka sa tui na don sa cho na nu le na pa dam lo se ana ha khuwa kham nu le pa dam lo te le phate sa na zen khawam ki zen lo chu naมาฮอลเลยมาเซนดิ้งอะไรก็ยิ่งสิ่งจ้ะไอ้วางนั่งนั่งดำมอเตียงเลยนะนู่นนั่นเนี่ยอะไรนั่นปู่ขวาสิจ้ะน่าอ้อยขวาจ้ะในหมดเทนั่นดิ้งอ่ะน่าอ้อยอะไรนั่นสาอีหมดโซซาน่าอ้อยขวาสิจ้ะไอ้วางนั่งนั่นนู่นเลยนะป้าดำมอเตียงเลยได้เห็ดผ่าเราไปนะน่าเห็นเอาแต่เฮ้ยแต่งกี่แกลูกเป็นอะไรจะเห็นเห็นจู่กาวสับจันนั่นนะริวเป็นไอ้พิมจะกบจงจูอันอาปานาเชฟสิอานะฮิจันเกียจูอาจารย์เตียนจงอาปาทัวนังไงสอนเราจะกาวสับจันดานุจุกะเซนอาจารย์นั่นเดินอับสลอมนะเห็นว่าอับสลอมจูเดวิดแรงปาจะปาฮิจูนะอเมลหอยดาตัดจูอิสราเอลเตละอามาตะบังอเมลหอยอมป่วยที่จูไบเบิลอินอัสซัมจงอัสสาวกี่หอยสาวเองเตนะอัสซัมมาตันเตียงเลยเกจีอิสระตาอากิจีเตจูหอยไอ้ฟังไอ้พิธีทำเตละอาปาหินโตตาจูนะอาปาเลี้ยงกำมาหินสูตาจูอามาเลี้ยงกิจนาอาปาจูอินะโตเทลวะท่าเดียกตาจูนะอาปาเลี้ยอัสสูปิโฮอาปาเลี้ยอัสเซไปโฮอิสระขัดสุดจามว่าอาปาจงจุอินาเทตลอดชนะอาดัลจามเลยอามุนขัดอาจามายเลยโออาดัลเสไปหัวตะกิทัวอาดัลอาปาเทดิงาจุกิทาอินจุงามีมูนดิงตาจูอาปาไทยเกมหัวจูลุกปีจูอาเสไอ้ยังอาปาลุงนัดดิงาเกษาจูอับสลอมชนะอะไรที่จะฮีอาปาจูกันเทตาอันเลตุยจงเนเทตลอนะอาจารย์พิไลมุนากิเลโอนัดสปาสไปหอตองเงติเลมุนขัดอากิโซนฮิติอาจุกันเทตามจูอะไรอามาจุนสไปตามพิตาอันนี้ตาจูอับสลอมจุนนะสไปตามพิตาอันนี้อาปาวางจุนสไปเทมจะขัดโบอันนี้จูอะไรที่อาจูอาปาหินมุนขัดลายาโกนะให้อาปาอาจารย์เตสอาจจะไปอับสลอมสไปหอจะเวลาตามาสไปหอละล้อมซาไอ้วันอาปาอาเวสิงลายาจุนะอาปาลุงหางโลจูอับสลอมอมัวจูกาลากูนาอมูจูนะลุงหางเราจูอัลลโตนะอัลลลุคูนะอัลเลงกำจูอีมา
จะได้ตีเราจะเดวิดอับเวนาเฮเลนาอับสลอมจะลงเสียจ้ะโอ้กัจปาที่จูอะไรนะจูเสียงตาจ้ะนะอีเจ้าจะเสไปเตนอับสลอมและเสไปเตนหงเอเกี่ยวกับกูนักกัจจิเดวิตาที่จ้ะนะสิปาดาจ้ะปันอาเสไปจะลำกายหัวจูอิติทัวเปียอิติทัวเปียนเตนนาวสูหินทัดเตเตวินาทีเดอาเสไปขัดปากมาประเทศนี้นาปีหินลานาวอับสลอมจูก็จะป้าอับสลอมจูไงหลุดนั่นเองแต่เห็นบอลวินอาทิตย์จูนะอาทุ่มว่าจะไว้เราจูอะไรเดียจูกาลงกิสัตตาวนะกาลงกิสัตพาดว่าให้นางบงที่นางอัตมาตามจูอับสลอมฮีอาซามนั่นละไม่อาซามสาวเอกติจูนะอาซามฮีทิ้งบ้าขนาดกี่ขายอาสกอเลนาดาลากี่ขายเดินตาจูนะอับสลอมจูอะไรจะปังขันอาหินมูอามูจูอามูพานามันจงอาปูปานกัจปานมูเตียงเลยไงหลุดนั่นเองแต่อินบอลเลนตีอาเฮดเสียจูนะอิมาลองงำเราจามตาจูไอ้วันจูอาบินามูพานาจูติงจ้าสุดละอัดอบไล่ตาไอ้สุดขาชิตาจูนะที่อาจูก็ขู่อะไรวะก็ขู่อาจูอับสลอมลงจูก็อีว่าส่งตาขโมยจูส่งตั้มไปตาขโมยจูนะอับสลอมบอลเทนะจูa memory จูอีพิฮา a memorial ติงาจูส่งตั้มไปตาเกี่ยวกับจิเสียจูเฮ็ดผ่านในตาจูที่เราดังตลอดจูนะอะไรจะผ่านเลี้ยงปานอับสลอมอธิตายอัจฉริจูอธิตายที่ผ่านให้กี่ปะอะไรกี่ล้อมจูนะจะจูเลี้ยงกำจูเกันที่ตาอามาจิงซงท่าดิงกัวจีอาจารย์เตียงท่าดิงกัวดัลเล่เล่ป้าจูนะอาทิพานาจูอาป้าจูนอาปูนัตาจูอาป้านาสาดันจูโอ้กัจปาอับสลอมบอยปูเกยโซที่ตะเวลงอาทิอากับนาลายจูไอเดียจูกาพานามีปีโซสินซงกับมุตาจูนะเลี้ยงปานเขาที่ปูนักิสละอัจปาที่อาสุนจูวาเลเลียโอกัจปาอับสลอมบอยปูกันนาวอับสลอมเกยโซที่ตะเลงพัดิงยาติจูอปูละดาวจูนะอะไรเสไปเตหอกาลกะจูตาเวเตอากิปะตาหงเตหอจูปูลดาวนะโซตาจูนะอิจิพานาจูอาบินโอกะปูเลงปาตูนี่เห็นวังนังเห็นเกยหอเสไปโซสิทีวิงกะติงนะจะปาจูดำเนี่ยนะกิปาโซดิงดานะเห็นนะตูนี่เกยหอวังมูลพาวแต่ในเสียมตาเวตินูเตนปาเตนซาเตงไงลุดานะอีแต่พอเห็นนับปาจูซาเราแต่เอ็นบอลตาไอ้วานับปานังไงลุดนะจูได้เดเราเดจูนะอาเจจูอาทิสันนะฮิจูนูเลปาอีแต่พอเห็นมุสิเนลังเฮียงเลจูนะนูเลปาวางลุงนานานเตเอวางนับเวดดาเราเดจูนะซานูนซาเตเก่งไงลุดาไอ้ลุงฮันเป็ดตองเลยนะตูนี่ฟังก็จะเห็นกับลุงฮังเป็ดเสกกับโฟเดฮีอมดันซะนะไอ้ฟังน้ำไม่รู้กินน้ำเมลูอิมูติงเลยนะไอ้ลุงนั่นนะโซ่สิจูเบจิงโซ่ท่าซัมจิงโซ่ที่ฉันเกียร์จูนูเลปานนังไงลุดเอาเฮตินาวเตหอนสุเมลโลที่วินกระเดนเฮจิจุนอับสลอมองจุนอาเลียกิทินที่จุนอาหงกิสะดอยนะอาเฮเลอาเสไปห้องจูอากิปะดอมตาเวติโซจูบังอาสุกันเทวังอาจูอาจจะปาปูละดูจูนะเจจูนาวเตหอตุนีอาฮีเอพิฮัมมิเซนูมุสุยที่ไอเล่นันูนปาซาบอลวินเลเสจงอังดำสดนะฮีวันกำไกนะจงอาฮีพัดเทจันนะจงอาฮีนันูเลนปาซอยอานุวินเจจูนะมีอิติซอยอาเดงฮัมจีน่าเทมนะสังตานะเห็นในวานะอามาเห็นฮิตซีอันกิจิต่อตายทีละนันูเลนปานะซอยอานุนะซอยสังวิเซงโซมิลาจงอุนสันนะเทียบวาละก็อิจฉาฮัมกิติไปเซงโซนะอันหัวปากิฮอลมาเซงโซเอเจจนตูนี่เห็นนูเลปากินดานซาดานกิจิโลตินนันูเลนปาวังอสังยันเขาเฮเปอวินติโซตูนี่ให้นาวเตหอโซเซปเทียนเมนายกิเต็บนาวเห็นหลังตูนี่เห็นตูนี่เฮอีกมันจะนะเดียวอาศัยนะเอตายนะจีตูนี่ส่วนละเห็นเซมินาร์เดหินซาเลสารมันขัดอมละจีจูอาศัยนะเฮเดตายอีจันเกียนะพัดส่งพิวหำวังกะเฮปอยไอวังกะเวจิตินะเกกันกะวจังนาโซนะกะตีนะจูพิฮัมเตียละกิเคลนะนี่ละว่าทอนานะกิเลดิองวังกะไงงำปอยกะเกลเทปอยปะเทียนกอมามกะกิทานนะเห็นนะดูสิงกาทรงอีตาวสิงไลจนกะเวนโอปะกายจิตสะปังหอนทะเกาหินขุดิงฮี
เกลขอเตเตนนะเสียมท่าเตเตนปะกายเกว่ายังมาจ่าเห็บกะฮิปโปฮิโซเลยเกมาซุงโซเนนะเราปีนะเห็นพงต่อเอ็นที่กะเต่านะเห็นเจ้าจนนาวแต่หอดตัวเห็นหอยเตนเก่งไอตัวเป็นหลังน้ำเม็ดองกะเสียงว่าเป็นหลังน้ำเม็ดองสิงเวงเวงเสียงต่างนะบอลจ้าน้ำเม็ดเสียงว่าเป็นหลังนานูนาปานาบอลตานนะดัชโซปีนาอูนานาวปะเทียนนาบอลตานเฮกะไงตัวเป็นนะพานักกิสาวมไอเราเลยโอ้กันดูฮิสิไลบนไอที่อากันนาบอลกับปากันนาบอลที่นักกิสินาวมัมกิสินาวตั้มพิตาเด็กกตาสันนะเอเจจนตัวนี้หินเกวังก็หินขมันเฮกจิมตายนู้นเลยปาทุงไงละว่าสิงเฮกขบเบสเสตายทิลพากับบอลนมตายกันนู้นเลยกับปากระโซดสนักพัดอภัทนาดิวกังไงตัวโนเมกันนู้นเลยกับไปกับบินากมูเทปเทียนฮิสอินซาบอลตะเลงไงลุนันเอตาบอลกันโนเมตัวนี้อากูปะเทียนหัดนัซาลินปะเทียนหัดนัสโซเงินกันนู้นเลยกับปาจงจางกันติปะเทียนจงจาตายเนี่ยอิติวความอิติวว่าเลยลงเสแต่ลงดิ่งโตเป็นลังเต่านะอิมันเดียวเหรอปะเทียนเราปีน่ะดิ่งก็ทำฮาเลลูยาประเทศทางไปน้ำเห็นหลังเห็นหลังหงดอกเห็นหลังนาวเตะเขานู้นแหละภาษาบอลเราชนะเกาสับจันนะฮิอ๋อเจ้าชนนายเห็นเห็นหลังเห็นงัดสู้แกเป็นละอ๋อประเทศทางไปน้ำเห็นหลังกิปาวเมนตัวนี้เห็นนะไอ้บอสซาเวนกิเสียมท่าโนโมเวนประเทศละเกาเทียนตัวนี้ยงเวลนังมิดสปาสุนนะบาร์ติมาสุนเจมิดโซอาลัมปีปามาตัวขุดอดอจิโซอะไรเจสุคริสต์อาหงเอติอาเฮนาจูโอ้เจสุในลงเสด็จอาทิสุนะอะไรเซซุยเตนอีบอลาเปงเห็นทิปมินอาทิวโซมินาพอโซเอวายินอามันโอ้นาซาเรตเจสุในลงเสด็จที่หาสับสับเจเจสุนะอาเจสุเจสุจุนดาลาเห็นลังเฮเลดำนะจังตลอดโซตูนี่อาจงเฮลายหอบงซุงขุดซุงเฮเจสุคริสต์อาหงวิลไลตาเฮนานาวเตหอประเทศเดนพัทเทนโบเฮน